ఏంటంటే మనకు మధ్యయుగ భారతదేశ చరిత్రలో షేర్షా ఒక గొప్ప పాలకుడు. ఈ యొక్క షేర్షా 1540 నుంచి 45 వరకు రాజ్యాన్ని పరిపాలన చేశాడు. కేవలం కొద్ది కాలం మాత్రమే పరిపాలన చేసిన ఇతడు గొప్ప యోధుడితో పాటుగా గొప్ప పరిపాలనా సంస్కరణలు కూడా ప్రవేశపెట్టి భారతదేశ చరిత్రలో నేటికి నిలిచి ఉన్నటువంటి గొప్ప చక్రవర్తిగా యొక్క షేర్షాను మనం చెప్పవచ్చు. ఇక షేర్షా సంస్కరణలను చూసినట్లయితే షేర్షా తన 5 సంవత్సరాల పరిపాలనా కాలంలో ఇతడు కొత్త సంస్కరణలు ప్రవేశపెట్టాడని చెప్పలేము, కానీ ఉన్న సంస్కరణలను విధిగా అమలు జరిపి ప్రజా సంక్షేమం కోసం ఎంతో ప్రయత్నించినటువంటి గొప్ప చక్రవర్తిగా షేర్షాను చెప్పవచ్చు. ఇతని యొక్క అసలు పేరు పరీద్. ఇతని యొక్క తాత ముత్తాతలు యొక్క జీవనోపాధికే భారతదేశం వచ్చి ఆ తర్వాత బీహార్లో కొంతకాలము ఉండి ఆపై భారతదేశం యొక్క సామ్రాజ్య చక్రవర్తుల్లో గొప్ప చక్రవర్తిగా పేరు పొందాడు. అయితే ఇతని సంస్కరణలను చూసినట్లయితే కేంద్ర ప్రభుత్వము చక్రవర్తి సర్వాధికారి, ఉన్నత న్యాయమూర్తి, అన్ని విషయాల్లో అతడే సర్వాధికారి అయినప్పటికీ కూడా పరిపాలనలో తనకు సహాయం చేయడానికి ముఖ్యంగా 9 మంత్రులను ఏర్పాటు చేసుకున్నారు. వారు ఎవరంటే దివాన్-ఈ ఇజరత్, దివాన్-ఈ అరీజ్, దివాన్-ఈ ఇన్షా, దివాన్-ఈ బరీద్ అనే ఈ 4 శాఖలను ఏర్పాటు చేసి యొక్క రాజు యొక్క చక్రవర్తి పరిపాలనతో పాటుగా వీళ్ళు కూడా చక్రవర్తికి అనేక విషయాల్లో ఈ మంత్రులు సలహాలు ఇస్తూ ఉండేవారు. కాబట్టి కేంద్ర ప్రభుత్వాన్ని పోలిన విధంగానే రాష్ట్ర ప్రభుత్వాలు ఉన్నాయి. ఈ యొక్క రాష్ట్ర ప్రభుత్వాలను ముఖ్యంగా ఇతని కాలంలో సర్కారులుగా విభజించడం జరిగింది. ఇతని పరిపాలన కోసం ఏం చేశాడంటే సర్కారులుగా విభజించాడు. ఈ విధంగా షేర్షా తన రాజ్యాన్ని 47 సర్కారులుగా విభజించి సర్కారుల్లో శాంతి భద్రతలను అలాగే రెవెన్యూ వసూలు చేయడానికి ఒక ప్రత్యేకమైనటువంటి విభాగాన్ని ఏర్పాటు చేసుకోవడం జరిగింది. నెక్స్ట్ ఇక సైనిక సంస్కరణలు చూసినట్లయితే అల్లావుద్దీన్ ఖిల్జీ వలె షేర్షా కూడా సిద్ధ సైన్యాన్ని ఏర్పాటు చేశాడు. ఈ యొక్క సైన్యంలో సైనికుల సేకరణ, సైనికులకు శిక్షణ, విధి విధానాలు అన్నీ ఖచ్చితంగా ఉండేటట్లు, కొన్ని శారీరక ప్రమాణాలు వారికి ఉండేటట్లు, అలాగే ఈ విధంగా కొన్ని రకాలైనటువంటి పద్ధతులను అంటే పటిష్టవంతమైనటువంటి శక్తివంతమైనటువంటి సైన్యాన్ని ఏర్పాటు చేసుకోవడం ద్వారా ఇతను సాధించినటువంటి ఈ విజయాలే మనకు ఇతని యొక్క సైనిక వ్యవస్థ పటిష్టంగా ఉంది అనడానికి తార్కాణము. ఈ విధమైనటువంటి పటిష్ట సంస్కరణలను అమలు జరిపినటువంటి షేర్షా తన రాజ్యంలో గొప్ప శక్తివంతమైనటువంటి సైన్యాన్ని ఏర్పాటు చేసుకున్నాడు. నెక్స్ట్ రెవెన్యూ సంస్కరణలు లేదా భూమి శిస్తు సంస్కరణలు. యొక్క మధ్యయుగంలో తన రాజ్యంలో ఉన్నటువంటి భూమిని అంతటినీ సర్వే చేయించి ఆ సర్వేను బట్టి ఆ యొక్క మొత్తం అంతా భూమిని సర్వే చేయించి భూ యొక్క సారాన్ని బట్టి లేకపోతే దిగుబడిని బట్టి 3 వర్గాలుగా విభజించడం జరిగింది. ఉత్తమ, మధ్యమ, అధమ రకాలుగా విభజించడం జరిగింది. పండిన పంటలో 1/3 వంతు భూమి శిస్తును వసూలు చేయడం జరిగింది. అలాగే రైతులకు కబూలియత్ అనే ఒక పట్టాలను ఇచ్చి రైతే స్వయంగా భూమి శిస్తును ప్రభుత్వానికి కట్టే ఏర్పాట్లను చేయడం జరిగింది. కాబట్టి ఇతన్ని రైతు బాంధవుడు అని కూడా పిలవడం జరిగింది. ఈ విధంగా భూమి శిస్తు సంస్కరణలను పటిష్టవంతంగా అమలు జరిపే మధ్యయుగంలో రైతు సంక్షేమం కోసం కృషి చేసినటువంటి చక్రవర్తిగా షేర్షా మనకు. అలాగే నాణెముల
యొక్క నాణ్యములను సంరక్షణ అప్పటి వరకు ఉన్నటువంటి మిశ్రమ అలాగే పంచ్ మార్క్డ్ కాయిన్స్ స్థానంలో ఒక వెండి మరియు రాగితో చేసినటువంటి ధామ్ అనే రూపాయి నాణ్యములను ఇతడు ప్రవేశపెట్టడం జరిగింది. ఈ యొక్క ధామ్ రూపాయి నాణ్యము ఇంచుమించుగా మొఘళ్ళ కాలమంతా ఉండడంతో పాటుగా బ్రిటిష్ వారు వచ్చే వరకు ఈ యొక్క షేర్షా యొక్క సంస్కరించినటువంటి నాణ్యములే మన దేశంలో చలామణిలో ఉన్నాయనడంలో అతిశయోక్తి లేదు. ఈ విధంగా నాణ్యములను కూడా సంస్కరించినటువంటి ఘనత ఈయనకి దక్కుతుంది. అలాగే వాణిజ్య వ్యాపారాలు, తన రాజ్యంలో ఉన్నటువంటి వ్యాపారుల మీద రకరకాలైనటువంటి అనేకమైనటువంటి వర్తకపు సుంకాలు ఉండేవి. ఆ యొక్క వర్తక సుంకాలన్నింటినీ రద్దు చేసి కేవలము తన రాజ్యంలో ప్రకటించినటువంటి నాణ్యములే మన దేశంలో చలామణిలో ఉన్నాయనడంలో అతిశయోక్తి లేదు. ఈ విధంగా నాణ్యములను కూడా సంస్కరించినటువంటి ఘనత ఈయనకి దక్కుతుంది. అలాగే వాణిజ్య వ్యాపారాలు, తన రాజ్యంలో ఉన్నటువంటి వ్యాపారుల మీద రకరకాలైనటువంటి అనేకమైనటువంటి వర్తకపు సుంకాలు ఉండేవి. ఆ యొక్క వర్తక సుంకాలన్నింటినీ రద్దు చేసి కేవలము తన రాజ్యంలో ప్రవేశించేటప్పుడు మాత్రమే 2.5% సుంకాలు విధించే ఏర్పాట్లను చేసి వర్తకులను అలాగే ప్రజలకు ఎక్కువ పన్నుల బాధ లేకుండా షేర్షా తన రాజ్యంలో ఉన్నటువంటి ప్రజలను తన రాజ్యంలో ఉన్నటువంటి ప్రజలకు ప్రజా సంక్షేమానికి వర్తక వాణిజ్యాలను రకరకాలైనటువంటి సుంకాలన్నింటినీ తగ్గించి కేవలం ఒకే రకమైనటువంటి పన్నును లేదా 2.5% మాత్రమే పన్నును మాత్రమే విధించే ఏర్పాటు చేయడం వల్ల అటు వర్తకులు ఇటు ప్రజలు కూడా ఎంతో సంతోషపడ్డారు. నెక్స్ట్ న్యాయశాఖను కూడా సంస్కరించి అనేక విధాలైనటువంటి న్యాయ వ్యవస్థలో ఉన్నటువంటి లోటుపాట్లను సవరించడం జరిగింది. ఇక ప్రజాహిత సంస్కరణలను చూసినట్లయితే షేర్షా అనేక రకాలైనటువంటి ప్రజాహిత సంస్కరణలు, ముఖ్యంగా రోడ్లను వేయించడం జరిగింది. ముఖ్యంగా 4 ప్రధాన రహదారులు వేయించాడు. ఢిల్లీ టు షహరాన్పూర్ వరకు, అలాగే ఢిల్లీ నుండి జలంధర్ వరకు. ఈ విధంగా ముఖ్యమైనటువంటి రహదారులు నిర్మించినటువంటి ఘనత కూడా ఇతనికే దక్కుతుంది. అలాగే ఇంచుమించు తన రాజ్యంలో 1700 సరాయిలు నిర్మించి ప్రజల యొక్క యోగక్షేమాల కోసము అతడు కృషి చేయడం జరిగింది. ఈ విధంగా అనేక ప్రజాహిత సంస్కరణలను ప్రవేశపెట్టి తన రాజ్యంలో ప్రజలందరికీ సుభిక్షమైనటువంటి పరిపాలనను అందించాడు. ఓకే.